nhớ rộng ý cho nạ sĩ kinh trạng hay cho phương sở thân tình lối nhớ. Mong lý phố nhớ trụ hữu tổ chính trong xác kinh mô sinh California nhớ rộng tích cho mẹ cả cụ nhớ ảnh văn. Do xác kinh mô nô cụ tổ trọng mô lý chá nhân tuần dưới bê cho nạ sĩ kinh trạng hay cho phương sở thân nhớ trụ hữu bê mong lý phố nhớ rộng. Mô nô cụ cũng muốn đau dạng cơ dư sản cho lô khả hà mô ảnh thuộc hạ bộ đồ bê cho nạ sĩ kinh trạng là dê cho mong sở thân thông bờ nhớ trụ lũng đá tên nó mô cứ mô phình chỗ tên là cộng đồ trụ bê mong lý phố dạy ổn tế chăm phá bê mô nô cụ dư mô mình chỉ kê chăm tạo dùng đạo ở kê mô cho sử tông bú lâu nhớ trụ lũ sánh California khao lên tạo lợi cụ hò dô lô cho bê sở thân mô sai trụ y lũ cộng dòng là dạy lũ bánh kê kê nhớ trụ tế chở thay nhớ trụ lũ bảo hình tư xong ốp hẳn cọp bảo hình tư ta khăn tạo lợi bê hò dô tì lũ mô sai trụ nhớ trụ tế chở mê kè hạ dùng đạo khỏi kê kê lũ cộng hủ cầu dị sinh nhớ trụ lũ sánh mình sở tài yô tê kê kê yô lũ chư phụ hạ kê yô lũ chư khung đạo ốp bán bảo tốt nên kê dùng đạo lũ lão family hạ lão family foundation cộng đồ trô bán heritage preservation kê yô kê chí sinh khăn xa dùng đạo lũ chá bế châu hạ lũ chú lại phô nhớ trụ đạo lũ sánh mình sở tài khá lãnh tạo lợi bê hò yô lũ mừng chư trô Richard và Lưu Văn hạ cộng đồ trô ít thu cứ đi cứ cho là cho uống nhau rồi tới nhà làm tự hạ xuống tự khỏi kia cứ cho bỏ rồi xong ấp hàng gặp lâu rồi nhau rồi tới nhà làm giờ này bây cho là sự kiện chẳng hạ trong phim xuất lên sao mà một đọc từ tốt là cũng mà đọc được gì mà xuất lên từ nó cũ giờ em vang nhau tôi hồ mong report cho nó xin chào ha chồng phụ huynh là lại cho cứ tí ha chồng phụ huynh cứ nhỏ thay thế ý dân sư cũ sang thọ ở trong đầu rồi mới xuất số lấy số tự chồng phụ huynh cứ nhỏ thay thế ạ bé cô tàu trong các sự vọng sự chế ta là thọ pha trò bé chồng phụ chồng như ha chồng cứ tí xuất là cứ nhỏ thay thế cái mới xuất họ tàu mô phỉnh chỗ lại tàu mô kế bé cô tàu lu cộng ha tàu lu mô sai mới xuất là nhỏ thay thế lu plau hiện đô nu tí lão đã một chung cho cho lúc lão thì đâu nút đi cậu xiang giờ lên đại bi cho nó xin chào hai chồng phu nhân rồi để thoát pha cho mình rồi đại bi cô trong các lớp sinh hoạt tổ chức thằng lão chú sinh lệ cô à chính giờ em đã trang lên một chỗ cho chế cái tim mua vàng cứ bắt tham cứ nhớ cho tổ chức mua vàng giờ lên bi cho nó xin chào hai chồng phu nhân một tiếng chăm lo cái cô yêu một chỗ số sự giờ bi số lượng sai lên nó nhớ cho sinh California nữa cho lối xong lại xong nó cô yêu họ cứ chế chính ha muốn nung cái chỗ cho gì tối nay cứ mua phim chỗ cái nơi đó tàu chạy cho số đông nhớ cho nút tiền hình cái trâu lúc lâu lên đâu xong ở hàng cái lâu thợ cầu tây một số đó ít tiền tăng xuống đâu California Phone Service Center là giờ bao gồm là CPSC bố cũng mới khó chờ cái chó khá ha cũng mới cho tu cái sản chỗ hả ta giờ lên đó chú cái nó lưu ha cái khó mục bụ đó yếu ở đây chẳng chá lê mô tàu yàng khổng cái trò chạy trò gó tụ tốt nên chá lê chá mô sứ chá lê chú mô tên mình trò gó hả chung đó khó cái sứ cho sụ tông giờ lên nhó trò nút tình hình gó trò nà nhu dọa nút xa rồi đế nà thảo cầu tên sân dù dù rô thảo y tên tăng xung đó nhó trong đó có chơi nhỏ y bê sử dụng enter về nhỏ trò hông y sử dụng chứ nhỏ trò xa kê mê rô sinh California bố yếu mô khó chơi đà nô yếu khó chơi kê bố yếu rô xoan rô yếu mô cho tôi này cái certified bố hồ ta certified cho cái mua phình chùa bao chù nè bố yếu tô xoan rô gó tù kênh hả ta yếu lên gó khóng dê ha khóng mua tên đó có phình chuẩn đó có thể phụ lý chẳng hắn nói lý chẳng giờ lên đây bất xác lý mô tàu lũ phòng là lũ sử tông đó bố tàu đó có khó nói ít khó kiểu chỉnh chế kinh gọi là như dòng bê cho nà sử dụng chẳng hạ chụp hư giá ta lý tư hóa mô phình chùa là mô lý chẳng nhau trốn nguồn tàu nó chế tàu mong kế kế yô lý chẳng có xác lý tàu chạy nè chú ý có hệ tù cái nhỏ trò sinh California hà bố hà ta có mô phòng service này rồi lại có mô sử dụng theo lên đó là yếu chú ý tham mô
cho chạy là tham một bù rau nó chỉ có tàu chạy cho nó sướng anh chú giống một son rùa cho nút tiền hình của trâu na nút vật sầu á nút sao rồi để thầu cậu tây một số rồi y tế ta su có một trường đại học cho nhau y bê sử dụng enter về không y sủng chứ na để bôi son rùa có ta để bôi ta có yếu tố chính là có tàu lúc sử dụng rồi cha nó để bôi lên mặt khác tàu rồi có anh chú giống một trường đại học cho nhau bao nhiêu chú mua sử dụng rồi nó để biết khác rồi có ta cái chú mua được học cho nhau Ipe sun sun enter way nhà trọ hùng trong Sacramento, San California nhà trọ hùng y sun chỉ là như trong này đó nhà ta có sáu tàu phong cloud nè cho nó phong put cloud đó sau mà mình học từ top là cũng là cho số sử nè bây giờ là chính cho hai chỗ bây giờ nó có cái chế tiên cái gọi là bây giờ này mong lên chẳng hạn trong phim xuất hiện nhát đồ xong nó lút đi chỉ lút bao lần đâu xong áp hàng cọ bao nó bị mâu report cú tàu mua phim chỗ lại tàu trao chạy mua công trộn lút công chen lại lút công trong cái nhát được thấy giờ thấy bộ hoa ta UWA PPP này ạ là do bộ hoa ta Unknown Warrior Association P tu lê P đại rô lê cứ chạy tàu đại ạ bê lút tay chờ là nhà bê lên nhà trọ hú phèn đau nhà trọ là lú công chuyện nó nhà bê lên nó thì nhà trọ hú bố cũng mua lú bê chữ là nhà bố cũng mua sai hết à tôi ý lú sẽ hỏi cái ông chủ trọ sống khan Việt Nam cái nhà trọ tay chờ là chùa là nhà the secret war này nhà trọ tay chờ là chùa đào cũng mua cho chủ trọ cho tu trọ thái cái tao tôi mong ông chủ trọ nhà trọ tay chờ thái tất nhiên cho tu trọ đào nhà ý cho tu trọ cái chi tu trọ là trọng phú cho tôi cho tôi cho nó giờ ít cho cái tàu trâu lá ấy tôm hùng ở chùa trâu nhớ được sáng tới cho là chùa vậy nên đâu lúc xưa hồi bố tàu tôm hùng ở chùa trâu cùng tên thủ trâu chỉ thằng nào phong hoa bỏ vậy là con nó bố ta bê tu lấy bê đâu bố sẽ lấy mua bê lên nè tôi ý của giờ biểu lời của giờ tôi thích tôi mới cả cái tàu tôm hùng trả thành phố mà bỏ từ thi o của nhà phố mà bỏ từ thi p của nhà ấy từ thay để bố có tao một phèn chùa lưu sư cho cùng ok lưu ổn chú cho nhau rồi tiếp theo là chùa cho nên bố sang hồ ta UWA PP còn ở nhà ít họ cứ bố tao một khẩu cho là tăng ô lại tính ô lúc cổng hụ thử tông nhau rồi thay tê cho nên là xong nó nút địa chỉ lúc lâu liền đủ xong áp hàng gặp lao bê mô report cú tàu mô phèn chùa mô cộng trổ lúc cố trên nó ý phèn đợi bê cho nạ sư kinh trang hai chồng phê xuất là mê yi bao là ta thao mê yi bao hồ ta hồ ná sàng này hồ ná sàng ta sẽ nơi cú yà ít tù phôn ế nơi cú yà ít tù member nhỏ trổ lúc cộng hùng đó lúc cộng hùng lúc xa gặp bê tàu mô cộng đợi tù chư phù đợi lúc cộng hùng đợi yà phôn ế phù mạ thích nơi cú yà tù phôn ế lừa tù cử lùm tù lúc cộng hùng nhỏ đó thao lần đó cú bê cú tàu trâu một số lúc xa bê một số đó thay tế cú yà general là yà này phong sổ phúc yà thao ออปิ xong คลาวเลตูโตโตกงลุจะไปจองยอดโหฟรีสโนอีจาลาทออนเดกทานพงจตอเสียดาลาจตอยาชอตเลนูกตอตมกงเปเจเนมงลุจะไปจองยาลุชะชองนอเปมงรอไทเตนูกตอตอใจตอฮาตอใจเปยอดตอชาลาโหสวนาภูมิดายะละคนอีกูยะอีคอกอีลูกงจงกจิงจิงกงยอดไทเตกุมจอนอจอจูจงเลนตอตูตมกงยาละคนอเปมจอมิจิเต ก็เปตอมฮงแคชเชอร์เลยเตจันจิมินจินเตเปเจนิมงคโนยอลอยาโตจูโจเดลุกกงฮูแต่สิยาทอยมงยอกอเจอโหชาเลยซางเจียวจิปอเซนเตยอจันจิยาลุงเตเปเจนิมงเตจันจิเกลอเจนยูโอเจ้าชางเลยเกนเตเปตุเคเปจากันเป้าจงเตเปตุเคลอเจป้องดาวชางเลยเกเปเป้าเลยยาคโนเปสามเจลุงทอคาเตเปจุนัสกิริจังฮาจงพุ่ยชุดเลยลุชานุกุจามิชุดเลยฮามาชายมินจิซุนเตโอเคเปตอลุโมซอสุยอดโหไทเตยะ Thank you.
ที่ทุกคนพลังงานเอกการพี่มานเชฟและขอกราบคารวะท่านผู้มีเกียรติทุกท่านที่มาร่วมประชุมวันนี้กระผมซึ่งเป็นตัวแทนของชาวโม้งอเมริกันและก็โม้งอยู่ประเทศไทยและโม้งมาจากฝรั่งเศสซึ่งมีความภูมิใจอย่างยิ่งที่ได้มาร่วมงานในวันนี้และก็กระผมขอเปลี่ยนเป็นภาษาอังกฤษและขอให้ท่านช่วยแปลให้ขอขอบพระคุณมากครับที่ได้เชิญคณะของโม้งอเมริกันซึ่งมาจากอเมริกาก็มีมาจากฝรั่งเศสที่ขอบคุณมากครับแล้วเดี๋ยวก็จะขอพูดเป็นภาษาอังกฤษและให้ผมแปลให้ท่านฟังครับAnd first of all, before I start my speech on behalf, I respectfully would like to correct General Gan that Hmong is the current name that we use. However, a long time ago, Hmong used to be called Mel. Thank you, sir. I'd like to just say a few words that we are Hmong today. ขออภัยท่านนายกสมาคมนะครับโดยอาจเห็นกันประมาณที่ว่าเมื่อครั้งสมัยก่อนเนี่ยนะพวกมงเนี่ยเคยถูกเรียกว่าแมวแต่เดี๋ยวนี้เรียกว่ามงนะครับต้องขออภัยอย่างสูงครับ On behalf of the Hmong delegation from the United States of America, friends Thailand, and the Lao Veterans of America Inc., we would like to take this opportunity to express our sincere appreciation to the UWA 333. ในนามของสมาคมมงในสหรัฐอเมริกาและทั่วโลกนะครับเขามาครั้งนี้เพื่อจะได้แสดงความขอบคุณให้กับคนไทยครับ And would like to thank you for the invitation to join this important meeting on this date of April 5th of 2014. ขอบคุณมากครับที่ได้เชิญคณะเข้ามาในวันนี้ครับวันที่5เมษายนพ.ศ. 2557ก็ขอขอบพระคุณอย่างสูงครับ We would also like to take this opportunity to thank you to your Royal Highness the King of Thailand for his love to his people and the people of Thailand.ก็ขอแสดงความขอบพระคุณอย่างสูงต่อราชวงศ์ของประเทศไทยครับที่ได้มีความกรุณาต่อประชาชนไทยและชาวมงด้วย We also would like to take this opportunity to thank to the Royal Thai Military and the service men and women who have sacrificed their life to protect the life of thousands of Hmongs and to protect the system of democracy and freedom that we are enjoying today.ขอบพระคุณราชวงศ์ไทยซึ่งส่งกองกำลังทหารไปช่วยต่อสู้เพื่อชาวม้งในประเทศลาวและโดยมีได้รับการสูญเสียเป็นจำนวนพันขึ้นไปการเสียสละของกองทัพไทยครั้งนี้เขาขอขอบพระคุณเป็นอย่างสูง We owe our life to you and you owe it to all of those who have sacrificed your life without youThere won't be the system of democracy and freedom that all of us enjoy today. ขอบคุณเป็นอย่างสูงครับถ้าหากด้วยปราศจากกองทัพไทยที่จะไปช่วยเหลือพวกมงแล้วระบอบประชาธิปไตยก็คงจะไม่มีเกิดขึ้นนะการเสียสละครั้งนี้ก็ขอขอบคุณเป็นอย่างสูงครับ We will never forget them and will remind our children, our great grandchildren for generations to come to tell them that they shall not forget the sacrifice that Royal Thai Military in Thailand provide and help the Hmong people. เขาบอกว่าเขาจะไม่ลืมคนคนนี้เลยไปชั่วหลายๆชั่วยุคคนเขาจะพยายามเตือนลูกหลานของเขาให้รู้ถึงการเสียสละของกองทัพไทยที่ไปเสียสละชีวิตเพื่อช่วยเหลือชาวม้งตลอดไปจะลูกหลานคงจะไม่มีวันลืมพวกเราเลยครับผม We are here today to pledge to continue our strong relationship that was born through our father figure and a great leader General Vang Thao and a Thai Royal Thai Military officer commander and leader over 50 years agoความสำคัญระหว่างในพลวังเปานะครับกับประ
ประเทศไทยกับกองทัพไทยนั้นจะมีมายาวนานมากแล้วก็จะเป็นอย่างนี้ต่อไปเรื่อยๆเขามั่นใจว่าจะต้องเป็นอย่างนี้ต่อไปเรื่อยๆครับ And for all of us and for those of us that have fled from Laos to Thailand over to Thailand as war refugees about 39 years ago now we are living abroad and have accomplished so much in life and without youWithout your Royal Highness and the leadership of Thailand, we couldn't have done it without you. So thank you. สำหรับพวกม้งซึ่งแตกกระสานสั้นเชียงในหลังสงครามโลกมาแล้วไอ้ทั้งหลังสงครามที่ลาวมาแล้วเลยกลายเป็นrefugee คือเป็นผู้ลี้ภัยเนี่ยแล้วต่อจากนั้นได้ไปอยู่ตามประเทศต่างประเทศแล้วมีชีวิตที่มีความเป็นอยู่และชีวิตที่มีความเจริญรุ่งเรืองมากเขาบอกว่าถ้าโดยปราศจากการเสียสละของกองทัพไทยและความกรุณาของราชวงศ์ของไทยแล้วสิ่งเหล่านี้ก็จะไม่เกิดกับชีวิตของเขาเขาจึงขอพระคุณอย่างสูงครับขอบพระคุณมากๆ As children and grandchildren of General Wang Thao and the Mong who love democracy who love the freedom and liberties and we are now living abroad and all over the world we owe our life and grateful to There are more than 300,000 Hmong living in America, and we still have over 200,000 Hmong currently living in Thailand and scattered throughout the world, such as French, over 30,000. ขณะนี้นะมีคน Hmong ที่ได้เดินทางไปอยู่ที่อเมริกาประมาณ 300,000 คนและมีประมาณ 200,000 คนที่อยู่ในประเทศไทยและอยู่ในที่อื่นด้วยAs Hmong and on behalf of the Hmong people and the Hmong veterans of America, the Hmong veterans of the Secret War, we will always be thankful to Thailand and we will always be your greatest friends for now and for the future. And it has been over 50 years and we would like to continue this strong friendship.Strong bond between our countries, the United States of America, and the Hmong American in Thailand for over and over in the future. Thank you very much. สกรีนจางหาจงพิลุเชียวนะจะไปหาที่ลมชายยอดรถเทศอเมริกานะเทศอเมริกายอดตัวลูกเปล่าเหรียญดูนิติเก่าชงออพังเก่าเปล่าลูกโกหูเก่ายีเซิงโป่ตาลูชิงโกหูลูจงชะล่างฮะแต่ยูลูคาฮายลายลูจิคูเลยจ้าตรงแต่ออปังเผยต้นแห่งเกย์ยอปังคณะบวชยอดตัวหูเหล่าแฟมิลี่คอมมูนิตี้ออฟมินนิโซตาดูตัวปังเหล่าแฟมิลี่foundation คือยาตัวลูกจะไปเจอฮาลุนจุไลฟัวคราวนั้นตอนไหนยาปังเปิดที่อ้อยากงดูตัวลูกMong Heritage preservation อะไรMong Heritage culture preservation คือยาปังเปิดกับภาษาฮะแต่นี่ลูกของเรา family เราอยากจะขนาดบวชหูโอ้ชิมุกสุกิยันเชิงตัวลูกเจ้าลูกยาเราอยากลูกจุไลฟัวฮะดูตัวลูกจะไปเจอไอ้ภาษาMong คนนี้จะลูกจิคูฮันทุกค่ะคูตัวลูกในตอนเด็ก
但是靠给马路这些事哈，个还是到姑姑还是到个，有的时候帮路走着路搞一些，要做生命时代，有的要走路不老年多路的搞，像阿胖搞不老不到路啊，山浪上带有苦了讲，阿胖不多年了，出来么做给啊，是路给是操着马路那样当的，有的时候过叫没说他们是么公路这边叫多么少数，要做的路中。Saint Paul, Saint Minister, yeah. I think we have been more Jonathan McLean, while La Family Tier, Mong Heritage, Legoy or not a Pequi, Saint Yalu Central Committee, Japesal, Hadia Pay, or Pedocron, or La Punja Pay, Jonathan Japay Committee, or Lita Jones and Shira Dinilo, Jokoke, Tel Chita, Hadika Pay, Petum, or set up Ipanen, Low Lu Test Four, a yellow, or did not share your.มอคาตเมนาเซรดาวตอลิจานั่นคือสมุหเพียสมัยนี้เราตัวเปถาตอลิโนเราเจเปที่เราเซราบตัวมอออฟฟิศคอนโซลเจ้าคอนโซลนั่นเราว่าลู่เทสฟูนอเอเยอร์เราโตก้าขอจะตั้งหนึ่งนามินจีเอเยอร์เพียตัวนี้มินจีเดียร์อยู่กับนักจีนั่นแหละสมัยนี้แต่ว่าวัชโจ้ที่ฉันตัวเจ้าวัชโจ้เจ้าเทสฟูเดียร์เปตัวมันนั่นยิ่งวิจารเปมออียาตั้งเมว่าวัชโจ้เปสาวเหล่าเดียร์เยอร์เปจิมอเจ้าหลักฐานจีดาเชคาตั้งเหมือนนายจิปปลอมุลีตอนนี้เป็นเสด็จที่ต่อเป้าเทียบเปล่าเลยฮะเดียเกาหลีเซิงยังย่อจีจ้าหลังเดนี่จ้าวันเหนียวจีนี่จ้าคือที่นี่จ้าก็เป็นหลักตัวเจ้าหลุนนอเราใช้ชัวเราหลีจ้าเต้เดนูจงเลยเต้ยานอยองลินเดอร์เป็นเจ้าเสียเกาหลีเซิงเจ้าเสียเทียชัวเจ้าหกเกเราเดินเข้าไปเมืองนอกก็มุ่งตรงสักกี่จังตอนนี้เนี่ยเราติดต่อเป้าเทียบบ่อตัดลูกขมัวเราเลยฮะเดียนุ่งตีเป้นุ่งตีนั่งกับเปล่าลูกเป้หลีช่างว่าเชื่อกับเปล่าตัวโมเก้ตัดจ่าสุริเข้าไปเมืองจุดชัวจ่าเราแฟมิลี่คอมมูนิตี้เราแฟมิลี่ฟอนเดชั่นที่มองเฮอริเทจPreservation Committee. Benjamin Dollar had the Yabe Chilantia Gate of Chehatamina Yawato Bay Mumu Gate, the Batta Bur Yawato Lu Gong Bay Jong Yapua, Jayon Domu Day Charlie or Lundong, La Yalus and Benyana Yolinda, go you sing Mokita singอีอย่างก็เลยไปเจอจงมองนะเนี่ยเดี๋ยวนี้ชั้นเซ็งเราไปกูมาเก็บชั้นเซ็งเกิดเถอะยลิตาชินอเขาต้องเหมือนนอตื่นร้อนชาหมูเจียวเขาไปนอซึ่งเจงหาเดียวหรือลู่เซ็งเราหย่อนย่อลีเราคือที่นี่จานย่อตัวหรือลู่เตจเจอว่าเราใช้โอยูทูบเจอตื่นนอตาหรือเถอะยลิตาคือยิ่งเซ็งเท่าที่เจียจีเชียลองกัวฮูลองแฟมิลี่คอมมูนิตี้มองเฮอริเทจพรีเซอร์เวชั่นที่เราแฟมิลี่ฟอนเดชั่นก็แล้วเขาจะจะต้องรับไปจากว่าเกณฑ์จะจะเกี่ยวเส้นหลังจะไปเสด็จซื้อก็ไปอีกจุดพังเสด็จจิตสมองเกี่ยวเชียวิญญาณน่ะก็ยิ่งเส้นที่ต่อไปจะหุ่นหรือน่าละสุริอาลูวันที่ทุลละก็ยิ่งเส้นที่ต่อชาวไปลูกคนหัวน่ะอีหลังจันทร์งูเจอละก็เลยมัวจะเก่งเต็มคือมันจะใช่ลูกคอนเฟรนซ์เนาะวิธีการนี้เขาขอลูกคอนเฟรนซ์เนาะลูกคอนเฟรนซ์เนาะมาไปเจอวิธีเดียวว่าเนี่ยจะไปสั่งเสร็จมาเก่งโซเชียลจะขอตั้งใหม่จะนั่นว่าไปลูกของเขาสุริลาแฟมิลี่คอมมูนิตี้มองลาแฟมิลี่ฟอนเดชั่นที่มองเฮอริเทจพรีเซอร์เวชั่นคอมมิตี้นอกจากจะรีไปตื้อยิงป่าเดี๋ยวลูกไปรีที่กบล้อแล้วมาเก่งชิดจัดสุริฮาเดียมกู้ป้ายตัวที่เราแฟมิลี่นั่นแหละมาจากคนนั้นป้าฮาเดียวโตอีเจจงมองเสด็จมองเก่งสาวเชียนอกจากเพื่อเจสิเชียแล้วฮาเดียเป้อยากเป้จีคอยเป้จีฮูเสด็จตัวรอเท้าเก่งเชียเขาต้องมึงเรียกชิปโป้สาวเลยยังเรื่องที่เจสิเชียเดียเป้สันต์ตัดตัวแล้วล่ะมาเดดไลน์นอกจากเดี๋ยวลูกเปล่าหลีที่กอจีก็เลยเตะตัวเป้ก็เลยป้ามองเก่งคงเตะก็เป้หามองเป็นสื่อหลังดอลรอเท้าแล้วมองคอจะต้องมึงเนาะจะรู้เพรสมานอนมาเคลียร์ตัวอีเจจงมงเสด็จเดียเป็ดปืนจีโจร้องเป็ดยิงดูซ้ำเต็งละนั่นแหละมาเป็ดยังต้องกวาดหูตัวเจ้ากองหัวน้าเป้าเลย
จีลาลูน่าซาโตยี่เจจงคือที่นึงจ้าเสด็จไปจังมงกับป้อเฮียก็ยิ่งสิ่งยิ่งปุจิจโรยิ่งจีปุจิจโรเทียยิ่งยาตองกัวหูยิ่งตองว่าเจ้าหลวงน้ำมุปูโรไปเสด็จปุตตะกุนอก็ที่ท่ามินจีเฮียเดียยาเดียจะประทันสิงเสด็จจอนยาจะก็หูก็ยิ่งสิ่งยิ่งมุปงสึคอโตคอต้นมังเด็กกุนหูเจงนลจัวเทียกุนหูเด็กมงเฮอร์เทสวิริจาก็หูสาลินอเทียก็หายลินอก็นั่นมากูยังมั่วท่าก็ว่าด่าจ้าให้เดียชี้ขอตั้งมึงนี่หัวหน้าชื่อชื่อซื้อเป็นมงมัวว่าตอนเตาขอตั้งมึงว่าชื่อชื่อตอนเตาวิยาไปจ้าจ้าเนาะอีเชื่อใจเราไปพึ่งมัวจ้าจ้าก็เฉิงก็ป้ากูเฉิงกูเปิดเจไปเที่ยวพึ่งชื่อชื่อหอบมาตากูน้องก็ให้เราหลุดโจโฉสัตย์เที่ยวมาอ่ากูอ่าเที่ยวเสด็จกูสาไปเสด็จเส้นสกอคุณลิติเวอร์กิ้งอ่าเด็กกงหกกุยสังยุโรคขอได้เหมือนน้องวิริยะก็ขอเราให้สกอนเดียก็คอนเสิร์ตเส้นสกอนเดว่ากูจีบเอาเดียร์เลยจ้ะแต่ฉันมาขอกูปอดเต้ารองเลยว่ากูสาเดียจะสื่อน้องเสด็จยิ่งน้องวันตัวรู้แล้วเลยวันเดียร์เราอยู่ละขอเต้ามงเจียวจุยอดเดลลูกหอบปวดจ้วงช่วยๆอย่าไปสามมดตีเกย์สั่งเลยจะไปยังเช้าเลยซึ่งยอดเลยโตเดียวโอเคเลยว่าอยู่ทั้งปัจจุบันจะไปยังเช้าจะให้เงียบเสียที่จีน่ะแต่สิ่งกูมึงกล่อมได้เลยสิถ้าเอาไปเร็วมาเลยจะบอกอีเสียจีตัวเลยตัวตัวจีไม่ควรอันที่จะร้องเรียกว่าเลยว่าเขาหลุดจีโตเลยยอดเลยเด้อจะเลยสิจู้สิจู้จะร้องเลยอยู่ถ่ายรูปตรงสิถ่ายอยู่เจ็ดสิว่าได้สิเสือเราร้องเลยแล้วมั่วเสียว่าเอาไปรูปไม่ถึงแล้วมาเลยสิถ่ายมาเจ็ดสิโตนะจีตอนแล้วแต่เขาหลุดตาชินน้อยแล้วต้องมัวรอหลีตาไอจีน้ำมาเลยเราไม่เขาแอคชั่นน้อยจะยอดร้องลีนอนะจนสกิริจางหาจบพยัญญูจงหาแต่ยอดตัวลุชโนลู่ชงอพังกับเปล่ากุยยอดตัวสังเตชยาลังเก่าเต็นเดอร์เป้เจเนมงลู่เจจอกยอดตัวลู่เจจอกยอดอิตุนัดเล่กุยเล่โคละลู่จางเท่านั้นแต่ชิมากุยลู่เฮงเจปกุฏไลปกุฏจีฮาโอตุช่อเล่ช่อป้าเจแต่ชิยาตุช่อไลโลนายะตุช่อไลโลเถ่าจอโลตูละกุโอรเจเนมงจอตั้งต่อเต่าตุช่อละกุโมเต็มเองจอกเต่าปลุกตัวกุโมจุเลยเล่นจอดจอมอกเจ้าเล่นตอตูเลยยันเราลุชเหรอคือลูกเล่าเล่นตัวน้องกูโม่ตัวเท่าจอดแต่ลูกจอดแต่ตอหูต้นจูจูริชวอลิวันก็ยาหน้าจอหูสมองสถานมินจีหาจงเด็กเกย์เต็มเองหน้าจอชูศิษย์น้องหาจงฟื้นจูเกย์ปั้นจูเล่าเล่นตลอดหาจูจูจูหน้าจ้าก็เป็นเจนิมงหน้าจอเด็กเขาหาสังจากหน้าจ้ามองปั้นจูปัวแต่สิ่งอีฟิงเราอยากฟังดาวยิ่งมุจจูจูปัวจอกเกย์จูจูเราอยากจอดเท่าจอกเกย์จูฟื้นตลอดกงหงเราอยากรู้เชื่อรู้จอยังรู้เชื่อน้องจะเป็นหาสุดเดิมมันจะจบไปช่วยหรือว่าน้องเบย์ควรจอดสัญญาเนาะยอนุปีจอดเจนเคียจอไปสัญญาอีสิฮู้นจะแล้วฮู้กูว่าซื้อควรจอดสัญญาเนาะกูเนี่ยที่เขียนละจะกูย้ายตัวซื้อย้ายตัวซื้อจริงๆว่าจริงด้วยย้ายตัวคือผมชื่อลีฮาร์ดเทียย้ายตัวเนี่ยว่าชื่อย้ายซื้อจอดจริงเทียจะไปจอดมุ้งจะว่าชื่อเนี่ยก็เช่นที่ที่เขียนละเนาะรู้จักกูย้ายลงใจย้ายรู้จักว่าจูบัตจอดเนี่ยคำนึงว่าจะย้ายข้อคือเต็มเหมือนด้วยชีตตัวเป้จริงๆมั้งอันนี้ตัวเป้จริงๆแล้วเดี๋ยวมายอโตฮะไอ้ตัวที่ตัวคือติดมั้งนั่นแต่เป้ต้องยืนยันเนาะเถ้าว่ามีไอ้ตัวมันโตชี้แค่คุณโตชี้นี่ก็โหเป้ต้องติดเช่นเนาะที่นี่เต้าอีมาจังด้วยนี่มูว่าหรือเนาะนี่เจ๊เช่นี่จะชี้อยู่เช่นจังนี่ตัวเขาเนี่ยตัวเล่เสด็จม้วนเนี่ยจะรู้มาต่างต่อคนเป็นน้องเทียเสด็จคือเนี่ยจะมุ่งฟังเลยเสด็จเจ้าเป็นนาทีชีวิตเราเป็นยันเจงน้องเราเราจะว่าจริงจริงเราตั้งครอเสด็จตัวสิกงโอเคเสด็จตัวปังแก่ต่อเป็นน้องเสด็จคือมุ่งจอมแต่ทุกช่องแต่ท
今年嘛，我估计要吃的是嘛头啊，没啥都抢的，那公布啊，要讲到内水，那他到到啥都抢的，啥都抢的，这里啊，路啊，我都干捞，我都干捞，我都干捞，我这套都抢的，你这里路东啥都。都干上的了，这都穿的这都，或者叫都穿的人人了，这对人，肯定忙的这里帮着好，帮着好在，他帮着好在，现在这里啊，我穿了不过年年的这里，叫帮着好在现在这里，可衣服这对人要加的都忙了，这叫多啊，叫帮我你活多了，现在这里叫叫的好是现在去给的，那么呢？道路啊，适合，道路适合，这些的，这边的呀，到山边路的路的项目，好多好多出单了，一起拿，对拿的几多，对拿的几里，看这边的多的，那个小路街的那些，现在你看，他们万户街，好多多的，路线也现在规模在，你要到路线还一单一亩都高，澳门在。那距离都比较么方便，而且我都比较忙，而且我都比较忙，都嘛，到其实都比六月上的嘛，我都比省那些干部去夏天，我都比省到到比较山，然后路线就从那农民那天啊，要多点一亩一类多，嗯，在公路上天在公花天亮的嘛。我几类多天，啊，每路交钱你莫二类多，每路交钱莫啊一类多，但超在最末一类多，嗯，啊一类多啊，交着莫交着先，路得路得先，路班交着好，钱莫背交一类，莫背交一类的，但是呢咯啊交着莫钱莫二类，钱莫苦过后来了，啊莫啊。北人得到伢多，北街区伢都北路生来叫。中非人啦，你不莫给十八里家都变成的毛伢都几闹事哩，叫做毛贴叫做大新人来贴。中非人啦，就那个啊，十六岁那个那个娃都穿的那个，中非人啦了，那个十六岁那个秋天那个多秋天，对我是对六岁我他我到大新人那个比较忙着呗。你从现在背过去到几年，这背公牛下的，要是你当初就不能要，那就那是对钱有当初要入住这地面，那天古堡的，古堡下的后啊，一点点嘛，来路来到本镇，你要到公后啊，写哎天，能到路公后啊，嘛来过半年到车多。都背对车，那是背六月六日哦，这边人在蹦的天，要六公湖我们那边了要公湖西海了要，离六公湖了要嘛，那半年你要吃多嘛，够大补，你最后一点没事，就是嘛，他是喏，那过六月六日嘛，过要多些钱，在年前要多些钱，下九年前要多些钱，当初嘛，估计得保一到年底都。他们的背景都是那么，古菜的牛血嘛，古菜的包，就对那嘛古，你胡说动作高，古他个看出下那，那个他个看出个背些的叫更加低，要猛啊，那是出了功夫，来古半年能到多的是嘛，看出来古半嘛背叫背身背叫，做么状态那是背景都是那么知道在叫念的印象的嘛，还这个我可以个把古钱得到那叫公公那天，那叫个弟那天，那个学的到包，要他要来办，那天都穿的背背背车，那背些背上那些来他的办，那穿的木龙背的些来办，要有人都为来办个，有人里更加多那些用那的啊，父母的朋友要多背些你看。你还是姑娘的，那过半到的是嘛？你就穿的背弄了过去跑，一叫念天背过去到的，那叫念在天面的。那半到天，那半用那半搞的都穿的，你那出气的去出一二的是，过寒天的都过嘛，过他的还都搞一个半过去的一个。
จะติดจริงๆแต่ทันทีตอนแต่จะเนี่ยได้ที่ไหนมองยามหมดจอวัดที่เราต่อสายเนี่ยเราจะจะในสิ่งที่จะเนี่ยเราเนี่ยก็ปอบเดียเราสารเราจะลงที่ที่ลูกของของที่เนี่ยเราได้เช่นนี้ล่ะ ก็ต้องดักกูต้องดักเป็นรูปยี่รูปยาเป็นกูต้องเช็คช่องเนี่ยหาตัวกูเนี่ยตาโอ้ไปเจอไปเจอมองเที่ยไปเจอกงหูเนี่ยก็เสียมาเป็นกูสังเงียนต้นต้นนี่ตัวเดชิมาตัดชิ้นเนี่ยมาไม่กดใจเต้าหนักกูอ่ะตาไปยังจิตเต้าใจเต้าอีจอดีกับสิบปีใส่จิตเต้าอีแต่เนี่ยก็ขอเดียวจะยอมไปจับพิจารณาจับมองจะยอมไปจับพิจารณาก็ชลุสังเงียนเนี่ยสิ่งละเจ้าสิ่งนั้น生了老街了是，比较朋友去，人家不带侬来了是，你要下葬别光嘛，比较固定弄的嘛，就要当被些的十八被在到江面的时候要留得钱侬个，被古在到那里留得钱就用的他，每度古某一度朋友弄的话，人家老嘛，你古啥，都一卡都个古在，古在搞啊，被听，搞播。 ไปเที่ยวปัวไปเที่ยวชมปัวเงินกับดูแลซื้อเขาอยากที่เรื่องนี้ตัวมันจะไปกูจิตตัดใจเที่ยวเราสิไปจอดก็มาตรงกันเนาะจิตตัดใจเที่ยวไปจากห้องเดียวยืนนะก็ไปช่วยดูแลเราคุจิตตัดใจเที่ยวเขาเลยมาหาเจ้าก็ตะปอนินเดียเที่ยวก็สั่งลิจ่าซื้อจอดตรงเดียวเกษาเนี่ยที่เขมริกาเราป้าโดไปเช่นมุ่งเนี่ยตัวที่เชียงยาสุริมัวที่เกษตรเชิงจงลีเนาะยาตอนเด่นเราก็สาเดียวเกษาเนี่ยลิจ่าเราเที่ยวจอดตรงเสด็จเที่ยวเที่ยวยงยีตัวเสด็จเ
要路线路上的招人的这边有警察啊，都是那样的路线路上的老师啊，他都我去，都我地上老师都身体路线路上的，那些路线路上的人没事事那些，还是被叫地叫工会被三家看着多，都是新来老师啊他。人家看到都局也局长的，可能在到在念的，你看你搬到六月六上头，哎呀，那三亩多里那里都那些那三亩多里，六号那个背过在去到那嘛，古桃下个背起来一种叫个地方，对啊，背这些梦啊，要背么到几十路，那个背着五零大街，背着梦，去背着怎么中间的，看你在到这个。你这个么是他做的，都吃不啦？中途都打是呢，这中途都做么呀？就做么呢？好像你家都离家了。我知道的，只要个东西那些，那个那个在打那些，那个我到别的些，叫找伢子的，那个找都说他，那个金木还去了，那个金木伢还被过人，现在是八了是半夜到人木口罩啊，就出去过马路了，那个到那个金木伢的，我一说那个。碰见人到人了，估计梦见人，他当年好玩好接，人你看出梦掉了亏，你看出梦掉了亏，现在人才过得了是人才对片，人路多也容易点，没看见路对路多，啊一看见破，破不烂的人怎么就找找包车的，人么来一就包车的，真的是人故找路要玩要接，现在公公公要接事，啊找个路对路对那些没看。现在了，回去要这些，啊，除不要冷，冷冷的，没冷的，留这些，留在这，他早鸟被接触好没动的，你留在好些，但是人能够抓得到，你抓得到活，他等下都接触好没发冷的人，找到好那些人，叫不哭到后面了嘛，知道那些嘛还多高，我估计要多留点钱，来了时间多留些多少，要多点钱你看那些。
tu cho nó vậy tu cho trong phứ nhà là tu tu chửi xì nhớ đồn để lui rõ cái nhau nó biết mình chỉ cho thì vì lý giải thì tu cho nó thì là một trong lý nó theo đuổi bây giờ nó mong trong tu tu trộm mò thì tu ta sẽ trong lý nó tu cho nó thì phứ nhà là tên nó cái chỉ lúc cái chuyện nó thì là khu khánh nhà tàu hành xa tu cho cái này u cho nó thì ta tin hỗ trợ để lấy u chỉ dòng kia nếu u là lấy cũng muốn cho nhận được cái tiền nào là nó chỉ như là nó chỉ nó chỉ biết chơi là cũng muốn nhận tao tôi cho tin này u đó cho tin này u đó thì là u thì là muốn cho nhận được nào là thì là u lấy một yêu cho cái tụ họ cả tao là thì lấy yêu cho cái sản này chỉ phải mua thì lấy yêu cho chỉ phải mua là yêu cho nên gặp phải mua thì sẽ được khó thôi ยังจะทำในหลักฐานตัวเด็กที่ตัวจะตัวช่วยในการที่ตัวตัดสินนั้นมาที่เด็กแค่จะตัดต่อเป็นเด็กจะที่ไหนก็ตัวช่วยในตัวตัดสินที่เด็กจะตัดต่อในเรื่องเชื่อเรื่องจะมุ่งเป้าว่าอยากจะตัวช่วยในการที่ในอุ่นในเรื่องอุติตัวคือกูว่าอยากจะตอนนี้ฉันจะพูดจะที่ถ้าคงไม่ยอมก็ที่จะลุ้นลูกและที่จะวันนี้ เราไม่ให้ปอดเราไปกินในห้องตัวนี้เราคุ้มสักเท่าไหร่แต่สิ่งนั้นเราไปจะช่วยจับคือจะตีจะต้องจะยีตัดจมอดตรงแข่งเนี้ยเราลูกที่จะหน่อสิ่งเนี้ยตัวลูกจะช่วยวัดเราเนาะหน่อสิ่งเนี้ยตัวลูกที่ตั้งเดิมหน่อสิ่งเนี้ยตัวลูกเส้นเลยจอมหน่อเจ็บมันจะคือที่จะมองจมอดตรงแข่งเขาจะเล่นติดป้อแล้วที่นี่จะปลุกตัวไปกินในห้องนะจ๊ะเราถอดลูกเทียช่วยต่อไปกินในห้องเดิมเนาะ ถ้าหาตัวไปเช่นเดียวกันหัวยังไม่กังหัวเสียเอ๋ละสีกังหัวบัดดิ้นนะเจ้ายอดตายอดเลยสัปปัญญาตั้งเสียตัวไปก่อนมุ่งนั่นเจ้ายอดเลยอินชาอินชาอีกขอเชื่อเทียนชาอีตัวที่หนึ่งอ๋อเยอะถึงเช่นชาเต่าเทียนเราสิเราสิเลยยืดตัวแต่เลยสัตว์ตัวตัวเล็กจริงนะเจ้าแต่สิ่งนั้นเลยเจ้าเลยหาเจ้าใจเราสิเลยเจ้าเลยมุ่งหาตัวตัวคือที่มุ่งเดินสัปปัญญาตัว ปั้นตัวไปจากคือไปจริงๆนู่นตัวจอมตรงเองได้ยาตายาเลสซาโต้มาสิเลติตาซาโต้มาหลอกเชื่อใจกูเขาหาเนื้อตัวเชื่อใจกับปีจัตตีจะพงจะยิ่งสวยเลยตัวนี้ตัวชุลกงหัวที่เกิดมีการป้อนอินเตอร์ซื้อยงเชื่อเทียบกูจะว่าน้องกูตัดตุนจิกต่อเทียบเราทักกับทางตัวลูเชนนั่นโอเคว่าก็จะนอนดาวซื้อสถิติเชื่อใจอยู่ตรงนั้นก็ทันซีโรยตอนเดนโอเทีย พี่มาชิ้นจีด้วยเปล่าที่จุดในสิ่งที่นิจจาเทียชุบพี่มาชัวร์ส่วนสุดตัวคนนี้เขาบอกตาลันเลยอยากกูต้องเจออิตุสีฟื้นยอดตัวที่เจนยาลาชิตาซ้อนในตัวชอบปลาอุดรไปเจนในมุ่งจ้องตัวต่อตาชินเองจ้องตัวตัวโจมอในตินหอจ้อเกิดชิตาโดดเดี่ยวจงลิจารุลิจารเลยกูยอดไปเจอบริวารนักการยังจงในชัวร์ในสุดตัว ยี่เลเป้จวนนักศึกษาจังหาจงพิฮัตสุสุสุยอดตัวมโนกุยอดสาวเลนอสุจุดอาทิตย์ตอนนี้ก็มาตั้งจิเมชุดเลยแต่ช่วงเดชพลกุตอนใหญ่เมย์กุยยังใหญ่เมชุดเลยมองยูจงสกังตัวลุยเป้มองรีพูนะยอดตัวจันโอเป้กูจีจูจักมุโตหูดันดาวข้าเช่าเก็บเป้จีจอลุนโทข้าโตเป้จวนนักศึกษาจังหาชุดเลยตัวอินดูนตอนเดเป้กูมองดาวข้าเช่าฮันดาวข้าเช่าเก็บชุดเลยจะต้องมีจูระยะเตะข้าเช่าเก็บชุดเลยอิจิยอดลุล่ะแต่ ชุดเราใหญ่ตอนหลังเดี๋ยวเราไปเจอจอนทัวร์ค่ะจะสวดเราส่วนสุดตัวนู้นนี่ตอนเดี๋ยวเราอยากจะโชว์ลูกชายเราตอนเดี๋ยวอ่ะข้อเกิดชื่อเสียงเลยอีกข้อเกิดชื่อเสียงกูสามารถจะรู้หาเมนจิโตไปจนนักศึกษาจังหาจบพิชิตเราแต่ชอบข้างตัวเรือยังอีกอย่างเกิดเจ๋งเจ๋งกันก็ไปมองรีพอร์ตชงโน้ตลุบล้อหลินดูโน้ตไปกูโม่เฟ่งจู่ก็ต้องมุ่งจีโต้ไปจะจอนจะอัว
คือตัวลูตัวฮารุฮันชัวลูระยะเป็นกุมภิกษุต้องมันชื่อจุกีจุกีคือย่ออุลุเนย่อฮารุฮันชัวฮารุเลจังยันเดาสอกังตัวลูแต่ตอนเดียวเป็นกุจิตาปะแต่นุทิเป็นยจตารุฮันตารุเมแต่สิเป็นยี่มัวกันยังก็เป็นสามัญชนทุกข์ฮารุเป็นชนสื่อในจังฮารจงเพื่อละแต่แต่ยันเดาอย่างอีหยังก็จีนย่อเป็นสุดเลยตัวเรียลูเป้าจูฮารเข้าเจตัวเก่งกิจรู้ในตอนเด็กโดเต้เมตุมิโยโดรู้ในตอนเด็กชอบการตะลึงแต่เป็นมองวิพูอดูจูเป็นยศชอบการเลยจ่อเป็นอย่างกึ่งจริงจริงอดูจูโดเป็นจงนักสิ่งที่จะมองยอดท่องเที่ยวโดรู้แบบเต้นเอาสุดเลยเป้าเลยนะแต่เป็นจงนักสิ่งที่จะหาจงพูดสุดอดีตตอนเด็กมาตั้งจริงในสุดเลยเดินเอาคุณจะเอาว่าไอ้พวกสมเด็จจะจีกันกันยังจงชื่นชม